我而家同你玩天下無敵估歌仔，咁估歌都我強項嚟嘅。睇下點？叫阿星入嚟，你識玩㗎啦。不過講明啊，比賽要打㗎。哇！要打咩啊？睇你個樣，今日俾人打過嚟啊！不過咁，估啱每一首歌有1000蚊。估啱先得1000蚊咋？咁幾時先收得翻條數啊？喂，加多少少啦，2000蚊隻啦，好冇啊？咩？同我講價。唔係。嗱，估中都要打，不過打少啲。喂，人哋估中好多禮物㗎喎，又送車又剩㗎。你估喺電視台玩遊戲啊？呢度啲規矩由我嚟定㗎。嚟啊！我愛你，我願愛到死，用盡力沒頭沒腦似鬼魅，殺了上帝亦為你。無之戀錯啊！讓昨日就如爛透問清氣，毫無意味。過去了，遠去了，這次我已退燒。你的名字，我的姓氏。錯。喂，俾多次機會。看到了，我破了，像我愛你也都不過，通通只因戀愛老是自我擴張而惹事。咩啊？講都未講。第三隻。遠去了，去到這次我已退燒，終於得知嘅信近況也極重要，就來憑吊那段錯戀，太可悲，同樣也極渺小。原來你什麼都不要。中，醒你嘅。離曬譜啊！再嚟啊！到底你有否這數年以來向我獻上真心？到底你有否察覺其實我抖震？啱用。也許我要早後退，抹去路人，不用去力爭。喂，我唔玩啦，我收翻啲錢我都費勞啊，算啦，我走啦我。喂，你話唔玩唔玩啊？答佢。啊！